ป่าตอง ถิ่นเหนือนาบุญ ญาติพันธุ์เชียงใหม่ลำพูน บุญคืนชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลาภิรักษ์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กา สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน บุญคืนชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อม ชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมง วันนี้เป๋นวันจันทร์ตี้ 24 สิงหาคม พุทธศักราช 2569 ตรงกับขึ้น 11 ค่ำ เดือน 11 เหนือนะ เดือน 11 เหนือ ในฤดูกลางพรรษา 11 เหนือ วันนี้อาตมาได้นำเอารายการมรดกธรรมกำเมือง มาปบปะกับป้อออกศรัทธาญาติโยมทั้งหลาย เป๋นประจ๋ำทุกวันจันทร์ดังตี้กล่าว ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อ ศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องรับฟัง โดยเฉพาะเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้นำเอารายก๋านของพระคุณเจ้าไปออกอากาศโดยบ่กึ๊ดค่าใดๆ เป๋นบุญเป๋นกุศลแก่สถานีวิทยุ แก่เจ้าของสถานี ตลอดเถิงศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องรับฟัง ตี้เปิดเครื่องรับฟังตางสถานีวิทยุ และฟังตางเฟซตังหลาย เป๋นบุญเป๋นกุศลตวยกั๋นเน่อ พ้องศรัทธาญาติโยมตังหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องหมูหิน มาเตสน์เตสนาคงค้างไว้ บัดนี้มาเถิงต๋อนตี้ 7 ต๋อนตี้ 7 เมื่อต๋อนตี้ 6 เมื่อวันจันทร์ตี้แล้วนั้น เจ้าปรมาจารี อันเป๋นลูกหล้า อันเป๋นลูกของพญาพรหมทัต ได้มีปี้อยู่คนนึ่งคือเจ้าขัตติยวงศา ถูกป้อคือพญาพรหมทัตเอาไปใส่แปไหล หาว่าแม่เนี้ยมีจิตมีใจ๋ไปสมสู่กับอามาตย์ อามาตย์ถูกนางกาไวใส่ความ ใส่ความต่างๆ นานา เพื่อจะได้เป๋นใหญ่เป๋นโตในบ้านในเมือง พญาพรหมทัตก็บ่ได้สอบสวนใดๆ ด้วยความหลงใหลในเมียน้อยนางกาไว ก็เลยเอานางจันตะเตวีพร้อมด้วยลูกตังสองใส่แปไหล ขจัดขจายแปแตกอะ ขจัดขจายไปคนละตี้คนละตาง แปก็ไหลไปคนละตี้คนละตาง แล้วก็บุญยังมี บุญยังมี ยังบ่สิ้นจีวิต แม่ก็ไปอยู่อีกตี้ ลูกตังสองก็ไปอยู่แหมตี้นึ่ง ขจัดขจายกั๋นไป ลูกปรมาจารี อันเป๋นหน่อโพธิสัตว์เจ้า ก็ได้ถูกนางเมขลาอุ้มไปไว้ อุ้มไปหื้อป้อพระฤๅษีเลี้ยง ส่วนเจ้าขัตติยะก็ไปอยู่ตี้เมืองจ๋ำปา ส่วนแม่ก็ไปอยู่ตี้สองเฒ่านำมาเลี้ยงไว้ สองเฒ่าอันเป๋นคนตุ๊กข์คนจ๋น เดี๋ยวไปเอาไปเลี้ยงไว้ตี้เมืองจ๋ำปา ส่วนตังสองก็อยู่คนละตี้คนละตาง หลังจากนั้นเจ้าปรมาจารีกึ๊ดเถิงป้อเถิงแม่ โอ้ จะไปตวยหากั๋นเน่อ ก็อำลา อำลาจากป้อพระฤๅษี ป้อพระฤๅษีเปิ้นก็ โอ้ บ่ฮู้จะห้ามไว้อย่างใดก็ได้ กั๋วเป๋นอันตรายต่อเจ้าปรมาจารี อันเป๋นหน่อโพธิสัตว์เจ้า ก็เลยจัดพาหนะหื้อไปล่ะ หันมีก้อนหินอยู่ก้อนนึ่ง ใหญ่ สูงเถิง 7 ศอก ยาวเถิง 9 ศอก มันคล้ายๆ เหมือนหมูอะ เหมือนหมู ก็เลยอธิษฐานเสกหื้อก้อนหินนั้นเป๋นพาหนะ ก๋ายเป๋นหมู ก๋ายเป๋นหมู เหาะเหินเดินอากาศได้หรอ เจ้าปรมาจารีก็ได้พาหนะ คือหมูหินนั่นนะ เป๋นจื้อของธรรมในครั้งนี้ เรื่องเจ้าหมูหินจะปานำพาเจ้าปรมาจารีพร้อมด้วยลูก พร้อมด้วยลูกเจ้าปรมาจารีจะได้เดินทางเปื้อไปเซาะหายังแม่และปี้อ้ายของต๋น จะปะหรือไม่ ก็ขอได้ติดตามรับฟังพระธรรมเตสนาเรื่องหมูหินในต๋อนตี้ 7 เป๋นลำดับต่อไปนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จักกล่าวเถิงเจ้าหน่อโพธิญาณ กับจันตะกุมารเสี่ยวเจ้าได้เข้ายั้งจอดในเฮือนสองขา กั๋นเถิงวันมารุ่งเจ๊า ย่าเฒ่าก็แต่งดาโภชนะอาหารมาหื้อสองกุมารหน่อเนา ว่ารีบกิ๋นข้าวแล้วไปไวๆ วันนี้นางสายใจ๋ลูกเก็บของเจ้าฟ้า จื้อนางหน่อลาลิลัวแดง มีปิมแปงยศใหญ่จักมาเก็บดอกไม้บุปผา ตังนางกัญญาข้าคอยและพวกน้อยปันนึ่งเป๋นธารา จิตวันไหนนานางจักมาและเตื้อ สูอย่ารั้งเรื้อจุ่งไปปัน แม้นพวกน้อยหันสูเจ้า เขาเตี้ยงเต้าต๋ายจะแลนา เหมือนนั้นเจ้าปรมาจารีหน่อไท้ได้ยินกำว่าลิลัวแดง ใจ๋ติดแฝงใฝ่ห้อย กึ๊ดข้าคอยในใจ๋ ตั้งแต่ปางหลังจัดแล้ว ได้จ้วยนางแก้วตอกน้ำมัน กำมาตันจ่องไขว่ จักหื้อได้นางเมืองพระบุญเรืองหน่อเต้า จึงไขกล่าวกำจา ว่าอย่ากั๋วเต๊อะนา อย่าเฒ่า กิ๋นข้าวแล้วถ้าจักไปจะแลนา ว่าอั้น กันกิ๋นข้าวแล้วดีงาม เจ้าก็ทะลิสวามลูบต๊อง ร้องว่าเจ็บเหลือใจ๋ ผิดอันใดบ่ฮู้ ขอป้าปู่จงปัญญา จงปัญญาแล้วเยียะต๋าปิดเหลือก นอนกิ้งเกือกไปมา ส่วนสองขาเฒ่าแก่ก็ฟั่งแต่เต๊านักหนา รีบเอายามาใส่ ถามใจ๊ใจ๊ว่าแควนกา แควนกา เจ้าก็เยียะหลับต๋าดักอยู่ สองปู่ย่าก็ว่ายานี้ดีหลาย คนใดกิ๋นก็หายจุโพ บ่ใจ้แข้งอู้ยาดี เมื่อนั้นนางสาวจี๋ไขฟ้าก็มาก่อนหน้าปริวาร เถิงประตู๋สวนอุทยานภายนอก พวกหอกดาบกั๋นแถน สองเฒ่าก็กำแขนแห่งเจ้า ยู้เข้าไปในเฮือนแล้ว กล่าวเตื๋อนตี้ถ้อยว่า อ้ายน้อย อย่าจ๋าม อย่าอาย เยียวเป๋นภัยอันใหญ่ เตี้ยงจักได้เถิงต๋ายจะแลนา อ้ายเหยว่าแล้วก็หับประตู๋อยู่ภายนอก ยื่นคอออกดูนาง ตังปริวารหลายแหล่แวดล้อมแห่นางมา ลูกสาวพญายศใหญ่เด็ดดอกไม้มาจม แล้วก็หื้อปริวารดมจุปู๋จากล่าวอู้เสียงหวานแล้วขับขานค่าวจ๊อยเสียงอ่อนอ้อยวอนหู เจ้าบุญจูดักอยู่ในห้อง ได้ยินเสียงขับร้องจิ่งป่องดู ใจ๋นึ่งนั้นดูใส่อดบ่ได้ก็ลงไปหานางกัญญามวลหมู่เอากั๋นจากนี้ไป แล้วนางสายใจ๋ลูกเต้าก็จิ่งกล่าวจะถาม ว่าดูราจายงามหน่อเนา เจ้าจักไต่เต้าไปไหน ลุกเมืองใดมารอดตี้นี้ จ จุ่งกล่าวจี๊ปั๋นมาแด่เต๊อะ เมื่อนั้นเจ้าปรมาจารีหน่อเนา ก็ไขเล่าต๋ามมีหื้อสมสะหลี หน่อไท้ได้ฮู้แจ้งไขว้จุประก๋าน สองนงครานหน่อน้อยก็ตานต้านถ้อยต่อกั๋นไป ด้วยปริยายหลายประก๋านต่างๆ สองเจ้าสว่างบานใจ๋ก็มีหั้นแลนา ตี้นั้นพวกคนหาญหันกุมารหน่อไท้อยู่ตี้ใก้นางเมือง เขายินเคืองขนาดถือหอกดาบมาหา ว่าอ้ายปาลาถ้อยร้าย โต้ษมึงใหญ่เถิงต๋าย เขาตังหลายเป๋นหมู่เต้นสะสู่มาหา หน่อพุทธาองอาจก็เอาค้อนหวายฟาดไปมา ฝูงเสนาล้มต้าวดินดะดาวโอยคราง เขาก็ยอมมือวางใส่เกล้า ขอสุมาเจ้าองค์คำ เจ้าก็มีกำผายโพด ปั๋นโจคปั๋นเอาป๊นจากโต้ษตังต๋ายก็มีหั้นแลนา เมื่อนั้นเจ้าก็สั่งอำลายังสองปู่ย่าเฒ่ากับนางหน่อเนาลิลัวแดง ว่าสายตี้แป๋งเอ๋ยหน่อลา โหล นั่นกะ อันนี้ขัดข้องแหมละ โหล หนึ่ง สอง สาม ขอสุมาต่อเจ้าองค์คำ เจ้ามีกำผายโพด หื้อป๊นจากโต้ษตังต๋ายก็มีหั้นแลนา เมื่อนั้นเจ้าก็สั่งอำลายังสองขาผู้เฒ่ากับนางหน่อเนาลิลัวแดง ว่าสายตี้แป๋งเอ๋ยหน่อเนา เอาค้อนแส้คำมาฟาดทวนขนาดสามตี้ เป๋นหมู่เดียวองอาจเลื่อมมามาบคำนิน บินไปมาปั่นกว้าง ลอดสวนอุทยาน 16,000 นาง ปอเต้าต๋นผาบดาวก็หายต๋า ข้ามหินผาดอยใหญ่เข้าสู่ป่าไม้หิมพานต์ เถิงสถานเขตห้อง พระเตต้องมัตตราชเวียงใจ๋ ยามต๋าวันใสต่ำก้อย เจ้าก็หื้อหมู่น้อยบินลงแล้วสององค์ เตียวเสี่ยวเจ้า ก็ไต่เต้าเตียวนำหมู่ดำ เตียวจอมตะกวาดตราบต่อเต้าเถิงประตู๋นคร หื้อหมู่นอนอยู่ท่า หมู่ก็พากหน้าเป๋นหินก็มีหั้นแลนา เมื่อนั้นหน่อพุทธาก็เจียรจ๋ากับเสี่ยวเจ้าว่า วันพุ่งเจ๊าก้อยไปเฝ้าพญา วันนี้นาใก้ค่ำ เฮาจะขอจอดยั้งอาศัย นอนในเรือนคุณใหญ่ก่อนแลนา ว่าอั้นแล้วก็กากาดแก้วลีลา ไปยังเรือนเสนาผู้ใหญ่ ยอมือไหว้ไขจ๋า ว่าข้าแด่เสนาเอ๋ย ผู้ใหญ่อันเต้าใส่ไว้ตังต๋า ตัง สงฆ์มารอดเถิง ขอยั้งจอดสักวัน ข้าใค่หันปี้ข้า จื้อเจ้าหน่อล่าขัตติยวงศา ได้ยินมาถ้วนทีว่าปี้ข้าอยู่ตี้นี้ ว่าอั้นแต๊นา เสนาหลวงก็ตอบแก้ว่ามีเตี้ยงแต๊ไกลกา อันว่าเจ้าขัตติยวงศาน้อยนาถ พญาอินตาธิราชหากนำมาปั๋นพระจอมธรรมเจ้าฟ้ากับไพร่ฟ้าประจา ไปนำนาต้าน้ำบอกเลี้ยงซ้ำต๋ามมีแล้ว ก็ปูรัสลีพาลวด หื้อแก่เจ้าน้อยนาถองคาม ยกโภชนะมาตำสู่เจ้ากั๋นกิ๋นข้าวแล้ว สองหน่อแก้วก็ม่อยหลับไปก็มีอันแลนา รัตติยากั๋นคืนนั้นแจ้งแล้ว เสนาแก้วคนหาญก็นำเอาสองกุมารหน่อเนา ไปไหว้เจ้าพญาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าพระเจ้า อันว่ากุมารนี้นะ ว่าจักมาเซาะหาปี้เจ้าขัตติยวงศา ว่าอั้นแลนา เมื่อนั้นเจ้าขัตติยวงศาหน่อเต้าก็จึงกล่าวเจียรจาว่า ดูราหน่อเนา สูจักไต่เต้าไปตี้ไหน ลุกตี้ใดมารอดตี้นี้ จักขอกล่าวจี้ปันมาปิตามารดาแห่งเจ้า มีโคตรเหง้าจื้อฉันใด จงไขบอกกล่าวหื้อฮู้ข่าวบัดนี้แด่เต๊อะ เมื่อนั้นเจ้าปรมาจารีหน่อไทยก็น้อมไหว้กล่าวต๋ามมีเป๋นดังป้อพระฤๅษีป้อไทย ได้สอนบอกไว้แต่ปายหลัง นำมาหื้อเต้าฟังถ้วนที บ่มีตี้สงสัยจะแลนา เมื่อนั้นเจ้าขัตติยวงศาปี้ไทยได้ยินน้องกล่าวบ่ฟังฟ้าวจะถามว่า ดูราใจ๋งามน้อยน้อย เจ้ามากล่าวถ้อยว่าปี้น้องกั๋น เจ้ามีอันใดเป๋นสำคัญ หรือว่าเจ้ามีอันใดเป๋นสักขีพยานอันจา เจ้าปรมาจารีหน่อไทยก็เอาผ้ากาสีอันเตวีแม่ไท้หากหื้อไว้แต่เดิมมา ยื่นหื้อพญาเล็งผ่อเต้าก็ว่าแม่นแต๊ดีหลี เอาผ้ากาสีแห่งเต้ามาเตาะต่อก็ว่าแม่นแต๊บ่ไกลกล้า อันว่าผ้าสองผืนนั้นใสบ่เศร้า ลวดต่อเต้าติดกั๋น เสนาหันมวลมากเขากึ๊ดหลากอัศจรรย์แต๊ดีหลีแลนา เมื่อนั้นเจ้าขัตติยวงศาปี้ไท้กอดเอาน้องไว้แล้วร้องไห้เจียรจา แสนโศกาถูกต้องสองปี้น้องพรากเสียกั๋น นาบุญตันมาไขว้จึงปะใส่ตี้ลุน บ่หายสูญต๋ายจาก ก็หากเป๋นแต่นาบุญแลนา ตามาทังภะกะเสนโต สัตถาอาหาสัตถาสัพพัญญูผ่องแผ้ว ผาบไปแล้วยังพระญาณมารจักไขนิทานหื้อแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ในเมื่อสองสายใจ๋ปี้น้องมาสู่ห้อง ติดผันบ่พราก น้ำต๋าหากไหลนอง สองภูธรปี้น้อง ตุ๊กข์ถูกต้องโศกา นางกัญญา 60,000 นา บ่จื้นสักคน ดังป้อต๋นแม่ไท้ ก็ร้องไห้ปั่นไปมา ก็มิหันแลนา เมื่อนั้นพญาต๋นเป๋นป้อและแม่เก็บเจ้า ก็หื้อแต่งเครื่องเข้าตูนขวัญต๋ามโบราณแต่ก่อน เปื้อจักตูนขวัญเจ้าน้อยอ่อนปรมาจารี ก๋านแต่งดาดีพร้อมแล้ว ต้าวต๋นแก้วก็กล่าวปอนดี ว่าสลี สวัสดีจุ่งจักมีแก่เจ้า หื้ออยู่เตี้ยงเต๊าตี้ข้า หื้อมีอายุ 120 ขวบเข้า หื้อได้เป๋นเจ้าแก่เงินคำ กำผานอย่าได้มาใก้ หื้อได้ดีหลีเว้นเสียไก๋ หื้อมีใจ๋หลับกว้าง หื้อได้เป๋นเจ้าจ๊างบุปผารีแด่เต๊อะ ว่าอั้นแล้วต้าวต๋นแก้วยอดหอคำ ก็หื้อสองบุญนำปี้น้องได้อยู่ห้องสืบปาลา ส่วนจันตะเสนาปี้เจ้าก็หื้อได้เป๋นอำมาตย์เก๊าขุนเมืองก็มีหั้นแลนา เมื่อนั้นเจ้าปรมาจารีน้อยหน่อก็เอาส้มป่อยอินตาออกมาหื้อแก่ปี้ แล้วกล่าวจี๊ไขจ๋าว่า ขุนอินตาเจ้าฟ้าต๋นบาปลาแหล่งสรวงสวรรค์ เอามาปั๋นแก่ข้าน้อย เมื่อข้ายังน้อยบ่ฮู้กำละสี ต๋นป้อเก็บห่อไว้รักษา ขุนอินตาสั่งไว้ว่า ฝักนึ่งหื้อแก่ต๋นจาย แหมฝักนึ่งผายหื้อแก่เจ้าปี้ แถมฝักนึ่งปลูกตี้มัตตรัตน์ราชานคร แล้วเจ้าก็สอนมนต์เป่าส้มป่อย หื้อเจ้าก้อยเอาไปแด่เต๊อะ ถัดนั้นเจ้าจักไขจ๋าเล่าว่า เจ้ามีค้อนหวายคำ มีกุณนำนักโสด แม้นประโยชน์โดยสัตว์บนอากาศ เอาค้อนฟาดไปบน สัตว์บินบนมวลหมู่สะสู่พร้อมกั๋นมาหา แม้นประโยชน์โดยสัตว์นานาในน้ำ แล้วก็เอาค้อนฟาดซ้ำสามตี สัตว์ตั๋วมีในน้ำพร้อมจุกล้ำแล่นมาหา แม้นใค่ได้สัตว์นานาในป่า เอาค้อนจี้กว่ากวัดไกว สัตว์ในไพรพร่ำพร้อมก็น้อมมาหา แม้นข้าศึกมายาหยาด เอาค้อนนี้ฟาดกวัดไกว ข้าศึกก็ต๋ายล้มต้าวดินดะดาวไปมา แม้นหินผามีรูปต่างๆ คือรูปจ๊างม้าและงัวควาย เอาค้อนหวายมาตี๋มาฟาด ก้อนหินหากมีใจ๋จักบินไปบนอากาศ ข้านี้ก็หากขี่หมูหินบินมาแลนา เจ้าขัตติยวงศาปี้ไท้ มักใค่หันรูปหมูหิน สองนรินทร์ปี้น้อง ก็ลงจากห้องหอใจ๋ รอดตึงในหินใหญ่ เจ้าน้องไท้ก็หื้อปี้ขี่ตังหลัง เอาค้อนหวายคำมาฟาด ทวนขนาดสามตี๋ เป๋นหมูดำตั๋วกาบินขึ้นฟ้าบัดเดียว พัดแก้วเวียงเสียงก้องดัง ตั๋วห้องมัตตราชเวียงใจ๋ คนหลำไหลยื้อผ่อ ออกปากลอดจะถาม พ่องก็ว่าจ๊างสารบินมารอด พ่องก็ว่านกหัสดีลิงสอดเอาคน พ่องก็ว่ายักษ์ต๋ามนมาล่า พ่องก็ว่าม้ามณีกากเจ้าสุทน รินทร์น้องเต้า เขาโอ้เดือดเศร้ากั๋นนั้นเนืองก็มีหั้นแลนา กั๋นหมู่เอามาเถิงหอคำปราสาท เจ้าก็หื้อยาหยาดลงดิน ก๋ายเป๋นหินดังเก่าแลนา ตะโตปัฏฐายะ แรกแต่นั้นไปปายหน้า นับว่าได้ 7 เดือน พระบุญเรืองผู้น้องก็โศกต้องโศกา มีปิยาใฝ่ห้อยเถิงนางนาฏน้อย ลิลัวแดงใจ๋รักแปงบ่ขาด จึงขอโอกาสต่อปี้พญา ว่าข้าแด่ปี้พญาเป๋นเจ้า ข้าน้องเน่าจักไปสู่หอใจ๋ปราสาท แห่งนางน้อยนาฏลิลัวแดง อันมีในแขวงสังกัสนครก่อนแลว่าอั้น ตูนแก้วก็ลงไปเถิงเติงในหินใหญ่ เอาค้อนใส่สามกำ เป๋นหมู่ดำองอาจ บินขึ้นอากาศบัดเดียว บินเร็วไวล้ำยิ่ง เจ้าก็จึงสั่งหมู่หินว่าอย่าบินไปไวนักว่า อย่าหื้อเสียงสานันเนือง ก็ไปเถิงหอนางเมืองยามค่ำ ตุ๊กผู้พร่ำหลับนอนก็มีหั้นแลนา เจ้าก็บอกหมู่หินบินไปตี้ประตู๋ป่อง ดักร้องบอกสัญญา นางก็ลุกมาบ่จ๊า ไขประตู๋ถ้าคนจาย เจ้าบุญผายหนอล่า ก็หื้อหมู่อยู่ถ้าตี้สองหน้าตี๋นบันได แล้วก็ขึ้นไปสู่ห้องตี้นาฏนางนาฏน้องนอนก็มีหั้นแลนา เมื่อนั้นนางน้อยนาฏก็กล่าวถ้อยวาดเจียรจาว่า คนจายนี่นาจั้งเหลียว จ๋าฟู่เกี้ยวคนญิง มีกำคะนิงจ๋าถ้อย จั้งมักอ่อยกำดี ข้าหันมีหลายแล แม่ญิงจั้งเสียตั๋ว ข้ายินกั๋วแลปี้จาย โลกนี้หากเหมือนกั๋น ลางคนหันมีกู้แล้ว เป๋นเมียแก้วยอดหญิงงาม มีลูกสองสาม ยังเอาใหม่ละลูกไว้หนีไก๋ หัวใจ๋จายบ่มั่น ลางคนนั้นจั้งปุ๊บตี๋ ด่าเมียหนีใจ๋ใจ๋ เมียเป๋นไข้ก็บ่ผ่อจ๋ำต๋าย เหตุใจ๋หมายใค่ได้ยังนางผู้ใหม่มาแอม ลางพ่องแหนมแอ่วเล่น ลบหลีกเล่นก๋านเรือน เปื้อหื้อเมีย เปื้อหื้อเมียเบือนหนีจาก อันนี้ก็หากมีหลาย ข้ากั๋วเป๋นจายดังอั้นแลปี้เหย เมื่อนั้นเจ้าปรมาจารี ก็มีปิยาตอบถ้อยว่า ดูรานางนาฏน้อยบุญขวาง กำได้กล่าวไว้กำนั้นไส้มีแน่เป๋นจริง จายและญิงหลายผู้ ปี้ก็หากฮู้ ปี้ก็หากฮู้ว่าเหมือนกั๋น บางคนหันเล่นจู้ เมื่อผัวบ่อยู่ไปก๋าน บางคนหันใจ๋บาปมักขนาบผัวขวัญ มักนอนวันแอ่วบ้าน มักกล่าวต้านขวัญผัว มีหัวยีเฮาใจ๋ เป๋นโรคกว่าตังตั๋ว ผัวบ่ว่าสังบ่ได้ เยียะหน้าใก้เตียวดาง หอเรือนบ่หันกวาดเผียว ขี้เยี่ยวลุกลุยลาย ถ้วนเจาะ ถ้วนเจาะ ถ้วยจ๊อนยายเรียฟุ้ง ตี้นอนยุ่งมัดหลาย บ่ฮู้ผายแผ่แก่ปี้น้องวงศา หาปูหาป๋าใจ๋ใจ๋ บ่เข้าใก้ตางบุญ บ่ฮู้คุณป้อคุณแม่ มีนักแก่เรือนลา ขันเนือง มี 22 หน่อเต๊า วิงวอนพระภูธรยศยิ่ง ก็จึงสั่งอำลาแล้วไปหาหมูหิน ขี่บินขึ้นอากาศ เถิงมัตตราชเวียงไจ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุหมูหินผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหมูหิน ต๋อนตี้ 7 ก็จบลงเปียงแค่นี้ ปอศรัทธาญาติโยมตังหลาย ในต๋อนตี้ 7 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปืนเมืองเหนือ ก็ปอสรุปใจ๋ความได้ดังนี้ หลังจากตี้เจ้าอำลาปรมาจารี พญาเมืองจำปานคร ได้บอกตางไปยังเมืองมัตตราช หื้อเจ้าไปตวยหาปี้ พญาจำปาได้หื้อลูกจายตี้มีจื้อว่าจันตะ มีอายุเต้าเดียวกั๋นตึงปรมาจารี หื้อได้เดินตางไปเป๋นเปื้อนเป๋นฝูง กั๋วจะง่อมจิตง่อมใจ๋อั้นก่า เดินตางไปก็แวะไปยังตี้เมืองสังกัสสนคร ไปจ๋นค่ำจ๋นมืดตี้เมืองสังกัสสนคร ไปพักไปนอน ขอไปพักไปนอนตี้สองปู่ย่าเฒ่า ตี้สวนอุทยาน ในต๋อนนี้พักอยู่ตี้ในสวนอุทยานนั้นก็ได้มีลูกสาวของพญาสังกัสสนคร มาชมสวน มาชมดอกอุทยาน เจ้าปรมาจารีก็ได้ไต่ถามว่าอันนั้นเป๋นใผนี่ เอา สวยสดงดงาม ซึ่งเป๋นลูกของพญาเมืองจำปา นั่นก็คือนางลิลัวแดง หันแล้วเหมือนมีความคุ้นเกยกั๋น เพราะได้จาติก่อนได้เกยร่วมกั๋นมาเนี่ย มันได้เกยหันกั๋นมา กรรมปามาจักแต่ง ทำหื้อกุมารได้หันยังนางลิลัวแดง ก็เกิดความสนอกสนใจ๋เข้าไปอู้ไปจ๋า จุดปออกปอใจ๋ในนางลิลัวแดง ซึ่งเป๋นลูกของพญาเมืองจำปานคร เจ้าปรมาจารีได้อู้กับจ๋านางลิลัวแดงสักกำก็ลาปู่ย่าเฒ่าตี้พักนอน เดินตางไปหายังปี้อ้าย เปื้อจะไปเซาะหาปี้อ้ายตี้เมืองมัตตราช เจ้าปรมาจารีและสหาย อันเป๋นลูกของอามาตย์ ได้อำลาเมืองจำปาเข้า เปื้อเจ้าจันตะไปเป๋นเปื้อน ขึ้นขี่หมูหินเหาะเหินเดินอากาศ ปอประมาณก็ได้เถิงยังเมืองมัตตราช ได้ไต่ถามเถิงปี้อ้ายว่าเจ้าขัตติยวงศาอยู่ตี้นี่ก่อ เกยหันก่อ เสนาอามาตย์ก็ตอบว่า อู้ เจ้าขัตติยะ อันอยู่ในตี้นี้ อยู่ในตี้นี้แหละ ก็ได้นำกุมารอปรมาจารีอันเป๋นน้อง ได้เข้าไปปะกับขัตติยวงศา เข้าไปได้ปัดได้พรากกั๋นจากเมือง ยังน้อย ยังบ่ฮู้จักกำคน บ่าเดี่ยวนี้ก็ใหญ่มา ต่างคนต่างใหญ่กั๋นมา ต๋อนน้องอ้ายได้พรากจากกั๋นเมื่อยังหนุ่มยังน้อย ต๋อนนั้นมันยังเมื่ออายุได้แค่เดือนป๋ายเต้านั้นตี้ได้ปัดได้พรากกั๋น เล่าต้นสายป๋ายเหตุ จึงได้ฮู้ว่าเป๋นปี้เป๋นน้องกั๋น ตี้ฮู้ชัดก็เพราะว่ามีผ้ากาสีมายืนยัน ต๋อนตี้ออกจากบ้านจากจอง แม่ก็ได้ฉีกผ้ากาสากาสี เอามาผูกไว้ตี้แขน เอาไว้เป๋นสามส่วนสามชิ้น เอามัดแขนลูกไว้ แขนแม่ไว้ เมื่อได้ปัดได้พรากกั๋น ก็จะได้ฮู้ว่าใผเป๋นใผ เป๋นหลักฐานต๋อนออก ทีนี้แม่ จันตะเตวีก็ได้เอาผ้ากาสีมาฉีกเป๋นสามส่วนดังตี้กล่าว ส่วนตี้นึ่งแม่เก็บไว้ ส่วนตี้สองเอาหื้อแก่เจ้าขัตติยวงศา ส่วนจ้านตี้สามเจ้าปรมัจจารี มีหลักฐานเด่นชัด จึงฮู้ว่าเป๋นปี้เป๋นน้องกั๋น เจ้าขัตติยวงศาสวมกอดน้อง อู้ ดีอกดีใจ๋ ตี้มีบุญปารมียังได้ปะกั๋น ด้วยนาบุญตี้เฮาสร้างกั๋นมา ส่วนป้อและแม่นั้น ตี้เก็บเจ้าขัตติยวงศามาเลี้ยงก็เลยตูนขวัญน้องปรมัจจารี ตี้ได้มาอยู่ร่วมกั๋น อู้ ในแสนยากเหลือเกิน ตี้จะได้ปบได้ปะ ก็เพราะเป๋นเนื้อนาบุญตวยกั๋น และได้ยกยังเจ้าจันตะเป๋นเสนาอามาตย์หื้อรักษาในเมือง เจ้าปรมัจจารีบอกแก่ปี้ขัตติยวงศาว่า เออ มีป้อพระฤๅษีเปิ้นเอาส้มป่อยมาหื้อสามฝักนะ หื้อปี้ไว้ น้องเก็บไว้ ปี้เก็บไว้ อย่าง เมื่อได้ปบกั๋น ขัตติยวงศาก็ได้อำลาปิ๊กไปยังเมืองสังกัสสนคร เปื้อไปหาน้องลิลัวแดง อันเป๋นลูกสาวของเมืองจ๋ำปา หลังจากตี้เจ้าปรมัจจารีได้ปบกับนางลิลัวแดงแห่งเมืองมัตรา อู้จ๋ากั๋น อู้จ๋ากั๋นเป๋นตี้เปียเรียบร้อย อู้ ถูกอกถูกใจ๋ มันเหมือนกับว่านางลิลัวแดงเนี่ย ได้เกยอู้เกยจ๋ากั๋นมาตั้งแต่ก่อนมา ก็ถือว่าเป๋นกู้บุญกู้บารมี สังกัสสนครจะเป๋นอย่างใดนั้น ปอออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องหมูหิน ต๋อนนี้ก็จบลง จบลงเพียงแค่นี้ก่อน ก็ให้ติดต๋ามฮับฟังเรื่องหมูหินในต๋อนต่อไปนะ สำหรับเวลานี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังเรื่องหมูหิน หมูหินนี่หมายถึงเป๋นก้อนหินใหญ่ๆ ป้อพระฤๅษีเปิ้นก็มีคาถาเสกหื้อหมูหินเป๋นพาหนะ หื้อเจ้าเนี่ยนำไป เปื้อไปเซาะหาปี้อ้ายตี้อยู่เมืองจ๋ำปานคร แล้วก็เดี๋ยวนี้แม่ยังบ่ปะเตื้อนะ ยังบ่ปะแม่ แม่ก็อยู่กับสองป้อเฒ่า ส่วนแม่นั้นได้ยินข่าวว่าเดี๋ยวนี้ปิ๊กไปยังบ้านยังเมืองแล้วนะ คือพญาพรหมทัตได้ตวยเซาะหาแหมตางนึ่ง คือกลับใจ๋อะ กึ๊ดใจ๋ได้ว่าเมียเก่าเนี่ยบ่ผิด เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงเนาะ เจ้า เจ้า วันนี้เสียงบ่ค่อยป้อยอย่างกู้เตื้อนะ นั่นกา เจ้า โอ้ เสียงบ่ค่อยชัดเจนเท่าใดดา มันมีเสียงคือๆ อ๋อ มีเสียงรบกวนหน่อยเนาะ เจ้า อ๋อ มันดัง มันจะมีดังทื่อๆ เสียง นั่นกา เสียงท่านพระครูก็บ่ค่อยมี บ่ค่อยก้องอย่างกู้เตื้อ บ่ค่อยชัดเจน อย่างตี้ เจ้า อู้เดี๋ยวนี้ นั่นแหละ อู้เดี๋ยวนี้ชัดเจน อู้นี่เสร็จ เออ อู้นี่ชัดจ้ะ ชัดจ้ะ เจ้า ต๋อนตี้ยัง ต๋อนเตสน์อะ เตสน์ อ๋อ มันจะมีบ่นัก มันมีลูกฝนน้อยๆ นะ โอ้ ขอบคุณแม่หลวงเน่อ เจ้า บุญรักษา อยู่ดีมีสุข สาธุ เจริญพร มีเสียงรบกวน เมื่อกี้โทรมาจากลำปางว่า โอ้ สถานีดักไปกำไว้อะ ไอ้ตี้ว่างๆ ปอตี้จะโทรมาแจ้งผลก๋านฮับฟัง 081 289 8992 นะ ปอออกศรัทธาญาติโยมตังหลาย 081 289 8992 พระธรรมเตสนาเรื่องหมูหินก็ยังค้างแหมหลายอยู่ มีจึงเถิง 10 กว่าผูก ปอออกศรัทธาญาติโยมตังหลาย 10 กว่าผูก เรื่อง จาดกนี่ก็เรื่องยืดยาวหน่อย เป๋นครั้งนึ่งตี้พระพุทธองค์ได้เป๋นหน่อโพธิสัตว์เจ้า ได้ไปเกิดเป๋นนั่นเป๋นนี่ เปิ้นก็ได้นำมาขยายความเป๋นปุคคลาธิษฐาน เป๋นปุคคลาธิษฐาน เป๋นเปรียบเทียบ เป๋นเรื่องเป๋นราว ว่าครั้งนึ่งพระพุทธองค์ หรือหน่อโพธิสัตว์เจ้าเนี่ยไปเกิดเป๋นนั่นเป๋นนี่ นี่เปิ้นฮ้องว่าจาดก จาดก เรื่องราวจาตินึ่งตี้พระพุทธองค์ ตี้พระพุทธองค์ได้มาเกิดเป๋นคนตุ๊กข์คนจ๋น เกิดเป๋นเทวบุตรเทวดา เกิดแม้แต่เป๋นสัตว์เดรัจฉานก็ยังมีนะ ป้อออกศรัทธาญาติโยมตังหลาย จาตินั้นจาตินี้ หน่อโพธิสัตว์เจ้าได้เกิดเป๋นนั่นเป๋นนี่ เป๋นคนตุ๊กข์คนจ๋น เปื้อหื้อเฮาได้มาเปรียบเทียบว่าก๋านครองเรือนของเฮาขนาดนี้ ยังดีกว่าตี้พระพุทธองค์เนี่ย ยังไปเกิดเป๋นนั่นเป๋นนี่ กว่าเปิ้นจะได้มาเป๋น สำเร็จเป๋นพระสัมมาสัมพุทธเจ้านั้นน่ะ โอ้ ผ่านฮ้อนผ่านหนาวมาเป๋นเต้าใดเต้าใด เฮาตังหลายก็เอามาเป๋นคติเตือน ว่าเฮาจะต้องเหมือนกับอย่างเดียวกั๋นเนี่ย เฮาจะต้องผ่านฮ้อนผ่านหนาว เถิงจะได้ฮับความบ่สำเร็จดังความมุ่งมาดปรารถนา บ่เหมือนอกบ่เหมือนใจ๋ก็ต๋าม ก็ต้องมีขันติ คือความอดทน อดต่อหนาว อดต่อฮ้อน อดต่อแดด อดต่อฝน บ่อ้างว่าฝนนัก บ่อ้างว่าฝนตก บ่อ้างว่าหนาวเกินไป บ่อ้างฮ้อนเกินไป ต้องสู้ ต้องมีความอดทน เถิงจะเจ็บจะป่วย คนอื่นยังป่วยนักกว่าเฮา นักกว่าเฮานักหนาปาปาน เฮายังเพียงแค่นี้ก็ต้องมีความอดทน ต้องมีความอดกลั้น ต่อสู้ต่อไปด้วยสุจริตธรรม สู้ในทางที่มีคุณธรรมตวยไป เถิงจะตุ๊กข์จะยาก เฮาก็มีคุณธรรมอยู่ ตรงกั๋นข้ามกับคนตี้เปิ้นมีความฮู้ มีความเฉลียวฉลาด แต่ขาดคุณธรรม ก๋านดำรงชีวิตก็เป๋นไปโดยบ่ราบรื่น เพราะขาดคุณธรรม เจริญปอน สาธุเจ้า ท่านพระครู แม่สุทัศน์ ได้ฟังชัดเจนดีก่อ เจ้า ชัดเจนดี เข้าใจ๋ เข้าใจ๋ดี โอ้ เจ้า ขอบคุณมากๆ เน่อ เจ้า เมื่อก่อนมันจะเป๋นอย่างอั้นจ้ะ ก่อนนี้เป๋นนักแก่ เจ้า ก่อนนี้เฮาตุ๊กข์เฮายาก ต้องมีความอดทน ชาติมันจะเกิดมาเต้าใด 500 ละเนาะ นั่นน่ะ เจ้า ขอบคุณแม่สุทัศน์เน่อ เจ้า สาธุนะ ฮักษา เฮาเกิดมาเป๋นหยังก็ปอใจ๋ ปอใจ๋ตี้ได้เกิดมาเป๋นมนุษย์ ก๋านเกิดมาเป๋นมนุษย์ก็แสนยากเหลือเกิน เมื่อเกิดมาแล้วก็อย่าได้หื้อเสียเวลา อย่าได้ประมาท เพราะว่ามันเกิดมาแสนยาก อย่างตึงวันนี้เหมือนกั๋น ป้อออกศรัทธาญาติโยมตังหลาย หาตี้เกิดนี้ก็ยากลำบาก คนตี้จะเกิดมาได้ก็เพราะมีบุญหนุนส่งมาหื้อถือกำเนิดเกิดในตี้ใดๆ ก็ต๋าม ก็ต้องจะได้ฮับแต่ความสุขความเจริญ อย่างตี้เปิ้นกล่าวไว้ว่า คนตี้จะเกิดมาเป๋นมนุษย์ดังตึงวันเนี่ย เมื่อก่อนนี้ก็ยังฮู้สึกว่าได้เกิดง่าย เกิดง่าย เกิดต๋ามธรรมชาติ บางพ่องบางครอบครัวมีเป๋นเก๊าเป๋นสิบ มีเป๋นโหลก็มีนะ ป้อออกศรัทธาญาติโยมตังหลาย เมื่อก่อนเนี่ย โอ้ ลูกเปิ้น เปิ้นประกวดลูกดก มีลูกเถิง 12 คนไว้นะ เปิ้นเล่ากั๋นไว้ บ้านนั้นบ้านนี้ แต่ปัจจุบันนี้ ป้อออกศรัทธาญาติโยมตังหลาย มีเปิ้นมาอู้หื้อฟัง บ้านนั้นน่ะ ปี๋เนี้ยมีเสียชีวิตไปเถิง15 คนว่าอี้เนาะ 15 คน แต่บ่มีใผคลอดบุตรมาสักคน บ่มีใผคลอดบุตรมาสักคน อาตมาไปหันคลิปคลิปนึ่ง เปิ้นแถลงเถิงสถิติของประชากรในประเทศไทยเนี่ย เฉพาะในประเทศไทย หลังจากโควิดเกิดขึ้นมาเนี่ย เมื่อก่อน ก่อนโควิด จะมีประชากรเพิ่มขึ้นมาปี๋ละเป๋นหลายหมื่น เป๋นแสนก็มี เป๋นแสนก็มี ปี๋ละเป๋นหมื่น ขึ้นไป 7 ล้านป๋าย 70 กว่าล้านป๋าย หลังจากตี้โควิด หลังจากตี้โควิด มีประชากรลดลง ปี๋ละหมื่นสองหมื่น ปี๋ละหมื่นสองหมื่น สามหมื่น ประชากรลดลง เมื่อปี๋ 2568 มีประชากรลดเถิงแสนกว่าคน แสนกว่าคน เถิงแสนกว่าคน ลดสถิติลงเป๋นแสน ป้อศรัทธาญาติโยมตังหลาย ประชากรเลยเหลือ 60 กว่าล้านป๋าย เมื่อก่อนนี้มี 70 กว่าล้านป๋าย เดี๋ยวนี้ก็ลดเหลือ 60 กว่าล้าน 60 ล้านป๋ายหน่อย ลดมาเป๋น 200,000 กว่า 200,000 กว่าคน นี่ป้อศรัทธาญาติโยมตังหลาย เป๋นน่าเป๋นห่วง ดังนั้น เฮาต้านตังหลายปรารถนาอยากจะเกิดมาเป๋นมนุษย์ ขอหื้อเป๋นมนุษย์ตี้สมบูรณ์ ผู้ตี้จะเกิดมา ต้องมีบุญญาบารมีแก่กล้า แสนยากเหลือเกิน อย่างเปิ้นว่านั้น ด้วยอาศัยบุญญาบารมี สั่งสมไว้ทีละเล็กทีละน้อย ก๋านทำคุณงามความดี บ่จ๋ำเป๋นต้องใจ๊เงินใจ๊ทอง ใจ๊ทรัพย์สมบัติก็ได้ ยกตั๋วอย่างเจ้น เปิ้นฮ้องว่าบุญกิริยาวัตถุ ทางตี้จะเกิดบุญ ทางตี้จะเกิดบุญมีอยู่ 10 ประก๋าน ดังตี้ครูบาอาจ๋ารย์ได้บรรยายไปแต่ละท่านแต่ละต๋น ว่า นึ่ง ตานามัย บุญเกิดจากก๋านทำบุญ บุญเกิดจากก๋านหื้อตาน ก๋านหื้อตานด้วยวัตถุ คือสิ่งของ ถ้าจะถวายตานแก่พระภิกษุสามเณรก็คือได้แก่ข้าวป๋าอาหาร เครื่องตี้อยู่ตี้อาศัย ยารักษาโรค อย่างนี้เป๋นต้น เจริญปอน เจ้า โทรมาจากไหน ลำปางเจ้า โทรมาจากลำปาง แม่บัวลำปาง ฟังชัดเจนก่อตี้ลำปาง ชัดเจนดีแล้วเจ้า แต่เจ้านี่คึกคักเนาะ เจ้านี่คึกคักหน่อยเนาะ ต๋อนแรกๆ เนาะ โอ้ เอาเหมือนกั๋นเนาะ เหมือนกั๋น ขอบคุณแม่บัวเน่อ บุญรักษา อยู่ดีมีสุข มาเดียวดิ ฮะ ใส่บาตรมาเดียว อ๋อ ใส่บาตรมาแล้วเนาะ อ๋อ บุญรักษา อยู่ดีมีสุข ได้ฮับอานิสงส์ของก๋านทำบุญใส่บาตร ดังตี้ได้เตสน์เตสนาไป ก๋านใส่บาตรก็เป๋นก๋านหื้อตานด้วยวัตถุ คือสิ่งของ ตานามัย ศีลามัย บุญเกิดจากก๋านรักษาศีล ก๋านรักษาศีลก็บ่ต้องใจ๊เงินใจ๊ทอง แต่รักษากายและวาจาหื้อดีงาม รักษากาย วาจา จิตใจ๋ หื้อเป๋นมงคล หื้อบ่เดือดร้อนใผ บ่ไปรบกวนใผในก๋านทำทางกาย ทางวาจา ทางจิตใจ๋ ภาวนามัย สงบจิตสงบใจ๋ นับลมหายใจ๋เข้าออก พุทโธ ธัมโม สังโฆ ยุบหนอพองหนอ ถ้าหาเวลาสงบจิตสงบใจ๋ ก็ถือว่าเป๋นบุญ ถือว่าเป๋นบุญ ก๋านถ่อมตั๋วถ่อมต๋น ก๋านเคารพต่อผู้หลักผู้ใหญ่ เคารพต่อป้อต่อแม่ เคารพต่อครูบาอาจ๋ารย์ ก็เป๋นบุญ เป๋นบุญเป๋นกุศล ก๋านถ่อมตั๋วถ่อมต๋น บ่เป๋นคนอวดดี บ่เป๋นคนอวดลัก ถ่อมตั๋วถ่อมต๋น ในสถานตี้บางตี้บางแห่ง ต่อผู้หลักผู้ใหญ่ ก๋านเคารพต่อมหากษัตริย์ เคารพต่อพระพุทธเจ้า เคารพต่อผู้บังเกิดเกล้า เคารพต่อครูบาอาจ๋ารย์ ก็เป๋นบุญ เป๋นบุญ ก๋านทำบุญอะหยังก็ต๋าม อุทิศแด่ผู้ล่วงลับดับขันธ์ไป ก็เป๋นบุญ ก๋านทำบุญ เปิ้นฮ้องว่า ทานามัย ศีลามัย ภาวนา อัปปจเยนามัย ถ่อมตั๋วถ่อมต๋น ตลอดเถิงทำบุญอุทิศไป อุทิศส่วนบุญหื้อคนอื่นก็ เฮาก็ได้บุญ ก๋านฟังน้ำฟังธรรม ก็เป๋นบุญ ธรรมัสสวนามัย บุญเกิดจากก๋านฟังธรรม เอาธรรมะ เอากำสั่งกำสอนไปบอกหื้อแก่ลูกแก่หลาน แก่คนตี้บ่ฮู้บ่เข้าใจ๋ เอาไปถ่ายทอดหื้อคนอื่นฟัง อันนี้ก็ฮ้องว่าธรรมเทศนามัย ทำได้ทุกคนทุกเพศทุกวัย บ่จ๋ำเป๋นจะต้องเป๋นพระเป๋นเณร เฮาปอฮู้ปอได้ฟังมา ก็เอาไปบอกไปกล่าว ไปถ่ายทอดหื้อคนตี้บ่ฮู้บ่เข้าใจ๋ อันนั้นก็ถือว่าธรรมเทศนามัย ท่านนำไปถ่ายทอด ท่านก็ได้บุญ บุญด้วยก๋านแนะนำหื้อคนอื่น ประก๋านตี้เก้า ธรรมเทศนามัย ก๋านเทศนาสั่งสอน ก๋านฟังธรรมก็ได้บุญ ฟังแล้วเอาไปถ่ายทอดหื้อคนอื่นก็ได้บุญ ประก๋านสุดท้าย ทิฏฐุชุกรรม ก๋านตี้มีความหันถูกต้อง หันว่า โอ้ ทำบุญต้องได้บุญ ทำบาปต้องได้บาป ทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว หันตรงต๋ามหลักพระพุทธศาสนา หันต๋ามตรงกับบ้านกับเมือง อย่างนี้เปิ้นฮ้องว่าทิฏฐุชุกรรม มีความหันตรงกับหลักพระพุทธศาสนา อย่างนี้ก็ได้บุญ ตรงกันข้าม คนตี้หันว่าทำบุญบ่หันบ่ได้บุญ ทำบาปบ่หันได้บาป ทำดีบ่หันได้ดี คนทำชั่วยังหันได้ดี นี่เปิ้นฮ้องว่ามิจฉาทิฏฐิ มิจฉาทิฏฐิ มีความหันตี้บ่ตรงต๋ามหลักของพระพุทธศาสนา ก๋านทำชั่วทำบ่ดี มันยังบ่หื้อโอกาสเตื้อ มันยังบ่ตอบสนองเตื้อ ถ้าคนตี้ทำชั่ว ตางก๋าย ตางวาจ๋า ตางใจ๋ เถิงมาบ่หันได้ฮับผลเตื้อ จะไปวางใจ๋ จะไปหันว่าเปิ้นทำชั่วแล้วบ่หันได้ความชั่วตอบสนอง เฮาอย่าไปกึ๊ดอย่างนั้น กึ๊ดว่านั่นยังบ่มีโอกาส กรรมเขายังบ่ทันสนองเตื้อ สักวันนึ่งเขาจะได้ฮับผลตอบแทนในตางตี้บ่ดีบ่งามต๋ามตี้เขาได้กระทำไว้ เฮาจงปักใจ๋ว่าทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว ทำบุญต้องได้บุญแน่นอน ทำบาปต้องได้บาปแน่นอน ต้องมั่นใจ๋อย่างนี้ เถิงจะเป๋นคนตี้มีทิฏฐุชุกรรม มีความหันถูกต้องต๋ามหลักพระพุทธศาสนา ต๋ามบ้านต๋ามเมือง ในธรรมตี้ถูกต้อง ตี้ควร ตี้สมควรจะปฏิบัติต่อไป อาตมาใจ๊เวลามาพอสมควร ในวันนี้ก็ขอนำรายก๋านมรดกธรรมกำเมืองปิ๊กไปก่อน ก่อยปบปะกั๋นในวันจันทร์หน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับพ่อออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะเหมือนกั๋นจุกู้จุคน อายุ วัณโณ สุขัง พลัง พระครูสังวรศิลาภิรักษ์ ญาติโยมรู้จัก เจ้าสำนัก แห่งวัดทรายมูล ตำบลแม่กา สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทาง